มื้อนี้มาเยี่ยมชมโรงเห็ดพ่อใหญ่ปีเด้อ มื้อนี้มาเยี่ยมชมโรงเห็ดเพิ่น นี่หม่องเฮ็ดเจื้อเห็ด เฮ็ดก้อนเห็ด นี่ โอ้ พนักงานเพิ่นกำลังกอกเห็ดอยู่นี่ อุ้ย คือได้อาชีพดีได้ว่าลูกน้องไหม เออ โอ้ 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 เออ โอ้ มันต้องเฮ็ดยาวๆ เด้นี่จังสิได้ มันต้องเฮ็ดซีรีส์ มันต้องเฮ็ดยาวๆ เด้จังสิได้นั่นนี่ มันหลายขั้นตอนนี่เด้นี่ เออ บ่ฮู้จักแบบว่า โอ้ นี่หม่องเฮ็ดเนาะ เออ เอาเฮ็ดคร่าวๆ เอาสักคร่าวๆ ซะก่อนมื้อนี้ ผสม นี่กำลังผสมอยู่ เตะหน้าเตะหลังอยู่นี่ เตะหน้าเตะหลัง เดี๋ยวไปเบิ่งดอกเห็ดเฮาบัดนี้ เดี๋ยวไปเบิ่งว่าเสร็จเรียบร้อยแล้ว นึ่งแล้ว โอ้ นี่ อันนี้มันนึ่งแล้วบ่นี่ นึ่งแล้ว นึ่งแล้ว เดี๋ยวออกไป โอ้ เตรียมนึ่งแล้ว โอ้ นี่พ่อใหญ่ปีเฮาเด้อนี่ ผู้บ่เคยย่อท้อ เออ กับอาชีพของลาวประจำนี่แหละ อยู่บ้านทองหลางนี่แหละ ตำบลหนองขุนทาน อำเภอสามารถเฮา โอ้ย อ่อนซ้อนเนาะ อันนี้ เออ ใส่ ใส่เตานึ่ง โอ้ มันต้องเฮ็ดยาวๆ พุ้นเด้นี่ บ่แม่นธรรมดาเด้ เฮ็ดคลิปนี่ อีกเตานึ่ง เตานึ่งบ่นี่ เตานึ่ง นึ่งบ่ได้หลายตัวนี่ นึ่งใช้แค่นี้แหละ เออ 1,000 กว่าก้อน ได้ 1,000 กว่าก้อน 2,000 3,000 ก็ได้ เออ หนึ่งต้น เออ ไปเฮาบัดได้เบิ่งดอกเห็ดบัดนี้ นี่เตานึ่ง เออ รอบรุ่นจังสิเบิ่ง เอาละเอียดกว่านี้ อันนี้คร่าวๆ มันต้องยาวคักอยู่เด้นี่คลิปนี่ นี่มาเยี่ยมชมฟาร์มเห็ดพ่อปีเฮา นี่หมู่ก้อนฮ้างแล้วเด้อ นี่หมู่ก้อนฮ้าง นี่ออกมาเก็บบ่ได้เด้ เออ มันอันนี้แล้ว มัน เออ มันเหมิดแน่แล้ว แต่ว่าพอได้เล็มกินอยู่ เออ นี่ อันนี้มาพักนี่บ่วะนี่ อันนี้หลังจากนึ่งแล้ว ใส่เจื้อเห็ดไปนี่ โอ้ ใส่เจื้อแล้ว โอ้ ใส่เจื้อแล้วสิมาพักนี้ นี่ เจื้อคือเดินเต็มเลย โอ้ ใส่เจื้อแล้วสิมาพักอยู่นี่ซะก่อน เปิดปากออก เออ ไป มันสิยาวโพดขั้นตอนไหนอีกวะนี่ อันนี้คือพักเจื้อแล้ว เออ ไป นี่ปีไปเบิ่งหม่องพุ้นบาดนี้ เห็ดเพิ่นบาดนี้ นี่ อ๋อ เห็ดลาวก็บ่ได้เฮ็ดดีดอก ลาวเป็นคนไทบ้าน แต่ว่ามักเห็ดมาแต่ใด เป็น 20 30 ปีแล้ว ลาวเฮ็ดเห็ดมานี่เนาะ ไปปีเฮา เออ เออ ลาวก็บ่แม่นมาตรฐาน บ่แม่นคนร่ำคนรวยอิหยังสิมาเฮ็ดแบบนี้ แต่ว่าอาชีพลาวก็สำเร็จมาโดยตลอด เออ นี่ตัวก้อนนี่ที่เอาไว้ เออ ใส่ เออ นางฟ้ามันหน้าฮ้อน อันนี้นางฟ้าบ่นี่ นางฟ้าหน้าฮ้อน เอาไว้ของพี่ มันสิได้เฮ็ดหน้าฮ้อน มันผิดฤดูมันเถาะ เออ ต้องเฮ็ด เออ ไว้ เอาเขาไว้ เอาน้ำ โอ้ เห็ดนางฟ้ามันเฮ็ดจังซี่ แม่น พืชมันช่วงเย็น เอาไปเบิ่งดอกตั้งแต่นั้นตัดไป มาเบิ่งขั้นตอนต่อมานี่คือเป็นดอก เออ เพิ่นเก็บแล้ว ยามมื้อเช้าเพิ่นเก็บแล้วมื้อเช้านี่ อันนี้ก็มาซื้อนำเพิ่นล่ะนี่ นี่ มาซื้อนำเพิ่นก็เลยถ่ายทำให้ลาว นี่ คือว่าอาชีพลาวที่ลาวมัก อาชีพหยังลาวก็รับเอาหมดล่ะ มีโครงการอันใดลาวก็รับเอา ก็สำเร็จคัก มันเห็ดนี่ล่ะ เออ เก็บขายสู่เช้า บ่สู่เช้าดอก สู่แลงสู่เช้าพร้อม เก็บออกไปว่าหนึ่ง เออ เก็บออกไปแล้ว เออ นี่ ว่านี่หลาย นี่เห็ดนางฟ้าเนาะ เห็ด ใส่เห็ดขอนขาวบ่ออกเลยบ่ เห็ดขอนขาวบ่ออก เห็ดขอนขาวทางไหน อ่ะ ที่เบิ่งน่ะมี เออ ถ้าเข้าเบิ่งเลย มีเท่านั้น โอ้ มัน อันนี้เห็ดฮังการีนี่เป็นเห็ดไอ้นางลม เห็ดหยังเกาะ เห็ดฮังการี ฮังการี ฮังการี หรือเขาเอิ้นว่าเห็ดบ้านเฮาเอิ้นเห็ด กับนางฟ้าคนละอย่างบ่ คนละอย่างเด้ บ่ เออ นางฟ้ามันจะมีอยู่ปะปาย มันจะมีอยู่ อันอยู่ถุงนี่มัน นี่บ่ ครับ ปนกัน ปนกัน บ่ปนกัน เออ รสชาติคล้ายๆ กัน นี่นางฟ้า เห็ดนางฟ้า เห็ดนางฟ้า นางฟ้ามันเก็บบ่นะมันบ่ เดี๋ยวมื้ออื่นก็ยังอีกเด้อ ยังเร็ว นางฟ้า นี่แหละ เก็บใส่ถุงให้แล้ว โอ้ อันนี้มัน คนสู้ชีวิตเด้ พ่อใหญ่ปีเฮา ตายแล้วลงดินว่าหั่น ลงดินไว้ โอเคเด้อ คลิปนี้ เดี๋ยวคลิปหน้าจังสิอันนี้ ฝากฝังพ่อใหญ่ปีเฮาเด้อ เออ คลิปหน้าจังสิเฮ็ดเอาละเอียดกว่านี้ เพราะว่ามันยาวเกิน โอ้ ทุกขั้นตอนนี่หลายคัก ขอบคุณหลายๆ พี่น้องที่รับชม